자, 막 부탁합니다. 아휴. 아이고, 그냥 늙으면 그냥 죽어야 돼. 낯선 타고 바다 건너 13살 어린 내가 어디 한번 해본 듯 다녀간 이날까지 전소의 모진 목숨은 백발이 되었네. 하늘 끝저 멀리에 소리쳐 불러봐도 너를 이 국 땅 낯선 곳에 피눈물로 보내놓고 망고 고생 다 시킨 못난 내미를 용서해라. 어린 내가 뼈아프게 번 돈 이 애미 쓰라고 보내주면서 눈물로 얼룩진 편지에다 어머님 강물 같은 세월은 흘러만 가는데 보고 싶은 내 자식은 어디에 오지를 않나. 어제도 오늘도 너 기다리다가 병든 몸 방향의 힘을 다하여 헌덕 위에 올라가 아랫마을 청거장에 내리는 그림자를 보고 있었는데 너는 어리하여 오지를 않느냐. 강이야! 강이야! 아이고 내 새끼 불효자식 기다리다 늙으신 어머니여 오매해 불망 이제야 풀려하는데 자식 걱정 한 평생 그리워 많고 별하라 가셨네. 제 많은 이웃침을 천만 번 구워서 지나가는 게 인생입니다. 살아서 저래 부모님한테 잘하고 효도하세요. 부모님은 우리들을 기다리지 않습니다. 최선을 다해서 부모님께 잘
잘 들으세요. 여러분 행복하시고 항상 건강하세요. 물러갑니다. 네, 뜨거운 박수 주시기 바랍니다. 예리 가슴에 청갈래 망갈래 지쳐져. 어이구 시사요. 며칠은 굶었으니 젖이 나와야 말이야. 기사요. 여기 계시는 분들이 네 우유값을 줄게요. 허기진 배를 채우기에 부엌 부뚜막에 앉아 찬 보리밥 한 덩어리를 물에 와라 한 수저 뜨느라며 내 서름에 목이 메일 때가 한두 번이 아니었습니다. 우리 친정엄마도 저와 같은 생활을 하셨겠지요? 친정어머니가 너무너무 그립습니다. 고맙습니다. 어이구 내 새끼 못난 애미 따라다니느라고 고생이 많네. 뭐가 좋아서 웃어. 애미 따라다니는 게 그렇게도 좋아? 아이고 아이고 이거